네, 안녕하세요. 재영입니다. 오늘은 드빌 희망의 숲이라는 맵을 탈출 맵을 한번 플레이 한번 해볼게요. 드빌 희망의 숲. 제작자 닉네임 이승준 공룡 박사. 네. 알았어요. 근데 희망의 숲은 어디지? 흑요석 넌 알아? 흑요건 넌 알아? 모르는 것 같네. 이 흑요건 마침 찾아달라고 마침 찾아달라고 나와 있는 숲이 있네. 히히. 뭐야 저게 희망의 숲이. 기운이 이상해. 잠깐. 기운이 이상이 맞고요. 밑에 다리가 있어. 적기 싫어. 넌 날개 단 거야? 이게 날개야? 다 와간다. 놀이가 있으면 써먹을 텐데 죽었네. 아니야, 있으면 시끄러울 거야. 올라가자. 소리가 들려. 힘들어. 또 사다리야. 에이 짜증나는 게. 또 다시 사다리야. 에이 짜증나는 게. 클릭 이렇게 하고 이렇게 풀어주면 제작자 스티브 이번엔 쉬었지? 죽을래? 제작자 미안. 제작자? 너가 제작자라고? 너가 제작자야? 이 못생긴 녀석이? 어디선가 펑소리가 들려. 저기 나무개봉이야. 흑역은 이길 수 있을까? 근데 저건 라이터? 태우자. 라이터. 머리 폭탄. 그리고 튀어. 됐다. 안 되겠다. 흑요건 살아있었네. 이 쓰레기. 오흐흐. 띠리띠리띠리띠리. 나무괴물. 으악. 약하네. 핑크 슬라임. 싸우자. 공격하고 횃불 따라가자. 횃불 따라가자. 어쨌든 몬스터들이 센 것 같아. 남은 건 닌자 사슴과 숲고릴라 퀸제 스네이크야. 닌자 사슴이다. 이 검은 자국은 닌자 사슴이야. 저 있네. 태우자. 숲고릴라 우가가 어디야? 저기 나무야. 다 죽었어. 피 따라가자. 땅굴이잖아. 설마 퀸즈 스네이크인 거야? 근데 흑요건은 어디지? 흑요건
난 네 테이머건 안에 있어? 그렇구나. 끝이다. 뱀이다. 싸운다. 내려가시오. 도망친다. 내려가시오. 싸운다. 물려 죽었다. 도망가. 답은 도망간다였네. 왠지 모르게 놈들과 뭔지도 모르고 놈들과 싸울 순 없어. 그렇고. 5분이나 지났네. 8분도 안 됐어. 햇빛 따라가자. 여기까지 오는데 8분도 안 됐어요. 색깔을 여기에서 여기. 뭐지 여기는? 동굴이다. 세이브? NPC 마스터를 쓰죠. 아이씨 걸어놨어. NPC 마스터 확인 꼭 눌러. 이로 기본적인 수정 교체 투빌리 방에서 밥 이렇게 해주고 이씨 마인크래프트에 들어. 네. 투빌리 방에서 세이브. 자고 싶어. NPC 마스터 써야지. 몇 번이나 반복하는 걸까? 이씨 틀렸어. NPC 마스터 쓰자. 진짜. 여기에서 밤으로 만들어줘. 세이브 해주고요. 동굴이다. 위험하다. 킨제 스네이크가 있는 것 같아. 느낌이 이상해. 저기 뭔가가 있어. 방망이다. 킨제 스네이크 여기 찾아주는 이도 있네. 킨제 스네이크 여기 찾아주는 이도 있네. 나가렴. 여기 위험해. 피가 없는 걸 보니 아닌가 보다. 내실례했어요. 나가자. 달기. 킨제 스네이크. 뭐야 이거? 나가자. 나가서. 끝인가? 여기도 있네. 동굴 갔다 오세요. 갔다 왔어요. 그럼 누구지? 그래, 근처에 난파선이 있댔어. 설마 드레이크가? 일단 사다리를 타자. 클릭을 해주고요. 아쉽죠? 여기 저기 뭔 일이지?
일단은 여기까지 왔으니까 세이브를 해주죠. 텔레포트 추가 지읒 중간 지점 완료. 중간 일단 가자. BTR 여기에서도 고생이네. 자, 우클릭을 하고요. 이렇게 우클릭을 하면 사다리에서 이렇게 해가지고 다시 우클릭을 하면 사다리에서 내려갈 수 없어요. 아, 이제 짜증나네. 여기에서 우클릭 쓰고 이렇게 가준 다음에 대박 전에 짜증나는 구간은 어쩔 수 없이 날개를 써가지고 NPC 마스터로 이렇게 사기를 쳐주죠. 짜증나기 때문에 날개 꺼주고 스폰 지점. 저기가 난파선으로 가는 입구. 가자. 좋은데? 이 타이틀 맵 꽤 재밌네요. 춥다. 저기로 가자. 위험하군. 조심하자. 얼었어. 저기 문이 보여. 저건 물이잖아. 저건 물이야. 이동하자. 저기 뭐지? 동굴. 여기 선 물음표 시야입니다. 앞으로 더 건강한 상태를 만날 거야. 스티브 점점점. 이 녀석이 반드시 겠습니다. 그래, 알았어. 돌아가자. 이씨. 들어가 볼까요? 옆 동굴 갔다 와요. 한편 스티브는 이 포탈이군. 가자. 뭐야 여기는? 제작자 닉네임. 다음화는 난파선 배경입니다. 네, 그러면 맵 다운법. 일단은 요 앱에 들어와서 여기에 드빌이라고 검색해요. 그럼 이렇게 시리즈가 나옵니다. 들어가서 다운로드 버튼 누르시면 끝! 다음 편 불리산 기대해주세요.